안녕하세요 여러분, 악어예요. 오늘은 오랜만에 유튜버들에게는 엄청 꿀 영상이 될 만한 유튜브 효과음 2탄을 준비했어요. 사실 저는 유튜브를 운영을 하면서 아무래도 뭐 자막이라던가 일단 편집 그리고 효과음이랑 그리고 배경음악에 대해서 좀 많이 신경을 쓰는 편인데요. 그래서 오늘은 조금 더 퀄리티 있고 재밌는 영상을 뽑아내기 위한 첫 번째 단계? 아무튼 그래서 유튜버 배경 효과음을 준비를 했어요. 그래서 아래 좌표를 클릭을 하시면 제 블로그로 이동이 될 거고요. 그거를 클릭하시면 다운할 수 있게끔에 대한 그런 영상들도 준비했으니까요. 좋아요, 구독 꼭 눌러주시고요. 그럼 우리 이 영상 시작할게요. Hello. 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 60초 후에 공개됩니다.